พี่น้อง เป็นจั่งใด ถืกบ่งวดนี้ 309 กับ 87 โอ้โห ที่สำคัญเจ้าฮู้บ่ ผู้ใดไปหมุนเลขอยู่กองสลาก งวดนี้ ศิลปินอีสานบ้านเฮา เน็ตไอดอล เบิ้ล ปทุมราชไปหมุนเด้อ เบิ้ล ปทุมราชไปหมุน โถ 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 ตั้งแต่กี้มีแต่ผู้สาวงามๆ ไปหมุนเนาะ บัดนี้เอาศิลปินผู้บ่าว ศิลปินอีสาน ศิลปินอินดี้ เบิ้ล ปทุมราช ไปหมุนสลากพี่น้องเอ๋ย ตอนก่อนสิไปหมุน แม่ลาวทักข้อความไปหาก่อน แม่ลาวก็ว่า หำ มื้ออื่นเพิ่นให้ไปหมุนเลขอยู่กองสลากบ่ บอกแม่แน่ว่าหมุนตัวใดสิได้ซื้อ 555 ว่าซั่นว่า ไปหมุนอยู่กองสลากนี่ บอกแม่แน่ตัวใดแม่สิซื้อ เบิ้ล ปทุมราชก็เลยว่า ไปหมุนเลขรัฐบาลนะแม่ บ่ได้ไปเสี่ยงสลากเซียมซีบุญกฐิน แม่ก็หัว ฮ่าฮ่าฮ่า เว้าเล่น เว้าเล่น ว่าซั่นว่า เบิ้ลก็เลยบอกแม่ว่า เดาเอาเด้อ ว่าซั่น แล้วก็เขียนหน้าโพสต์ว่า แม่กูคนแรกเลย ว่าซั่น ถามข่าวลูกว่าสิไปหมุนเลขกองสลาก บอกแม่แน่ มื้อคืนมาก็ฝัน ก่อนสิไปหมุนน่ะฝัน มี กูนอนจนฝันสะดุ้ง ฝันว่าตอนเลขออกคนทักมาด่าจนได้ปิดเฟซบุ๊ก ว่าซั่นว่า คือสิแม่นหมุนไปแล้วเลขเขาบ่ถืก ฝันว่าคนรุมด่าจนว่าได้ปิดเฟซบุ๊ก ว่าซั่นว่าน่ะ ฝันคักฝันแน่ อีพ่ออีแม่ข้อยเอ๋ย ก่อนไปนี่ก็กดดันเด้ ไปหมุนน่ะ ย้านบ่ถืกใจผู้นั้น ย้านบ่ถืกใจผู้นี้ ความรู้สึกกูตอนนี้เหมือนมีคนกำลังเอาปืนมาจี้รูตูด ว่าซั่นว่า กดดันจังเด้อ คนหมุนก็ได้ และแล้วตอนออกรางวัลที่ 1 เบิ้ลก็ไม่ได้ไปหมุน พี่น้องเอ๋ย ไม่ได้ขึ้นอีหลี ฮ่าฮ่าฮ่า หลังจากนี้บ่เกี่ยวกับเบิ้ลดอก ดวงล้วนๆ ว่าซั่นว่าน่ะ บ่ได้เกี่ยวกับเบิ้ล บ่ได้เกี่ยวกับเบิ้ล แล้วลาวก็ปิดเฟซ ย้านคนมารุมด่า เอ๊ะ ตกลงลาวบ่ได้ขึ้นอีหลีนี่คือบ่เกี่ยวกับเบิ้ล ตกลงลาวบ่ได้ขึ้นไปอยู่สามตัวท้ายติพี่น้อง หรือจั่งใด ตอนหมุนเลขสองตัวท้ายข้อยก็บ่เห็นลาวเด้ แสดงว่าบ่เกี่ยวกับลาว ลาวว่า ซั่นละ มีแต่ผู้เฒ่าๆ หมุน มันเลยบ่ออกเลขเบิ้ล ว่าซั่นว่า แสดงว่าซุมผู้เฒ่าๆ ไปอยู่ทางท้ายเนาะ คันเอาผู้หนุ่มๆ คือเฮานี่ โอ้ย ได้เบิ้ลนี่ คือเฮา ข้อยก็หนุ่มอยู่ ได้เบิ้ล เบิ้ลสมชื่อ เบิ้ล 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 ซั่นละ มีแต่ผู้เฒ่าๆ ไปหมุน มันเลยบ่ออกเลขเบิ้ล พะนะว่านั่นน่ะ น่าจะเป็นการรอดูหวยที่คนเยอะที่สุดในเฟซบุ๊ก กับผมไม่ได้ขึ้นงวดนี้ ขออภัยจริงๆ ครับ พอดีเขาสุ่มไม่เจอเลขของผม ก็ขออวยพรให้ทุกคนด้วยคำว่าทำงานต่อไป เหี่ยบ่ออกบ่ได้เงินดอกพี่น้อง ทำงานต่อไป อย่าไปหวังหลายกับแนวบ่เป็นตาหวังน่ะพี่น้องเอ๋ย มันหนึ่งในเท่าใดบุ เขาเจ้าเห็นเขาเจ้าโพสต์มาได้รางวัลที่ 1 6 ล้าน 12 ล้าน 18 ล้าน เฮาก็ฮึบฮึบฮึบอยากได้คือเขา จนว่าเฒ่าปานเนี่ย บ่เคยซิมรถจักเทื่อพี่น้องเอ๋ย เคยซื้อหลายหลายแล้วก็บ่ถืก ซื้อลอตเตอรี่น่ะ บัดนี้ข้อยงวดสุดท้ายข้อยว่าคันบ่ถืกงวดนี้ข้อยสิงด แต่ก็บ่กล้าบอกว่างดตลอดชีวิต ย้านอดบ่ไหวก็เลยว่างด 2 ปี ปี 70 พุ้นข้อยจั่งสิซื้ออีก ข้อยซื้อลอตเตอรี่ข้อยซื้อหลายพี่น้อง บัดนี้ข้อยเบิดหลาย ข้อยเลยสัญญากับเจ้าของว่าอีก 2 ปีค่อยเจอกันนะลอตเตอรี่ ผู้ใดโชคดีก็ดีใจนำ จากเสียงอึ่งคนเก่าบอกสู่ฟัง สวัสดีครับ สวัสดีครับ